นั่งอยู่นี่ ถ้าหากผู้ใดมีปกติ ร่างกายได้เคลื่อนไหวปั๊บแป๊บ จิตใจมันคิดปั๊บแป๊บ เห็น นั่น ผู้นั้นเป็นผู้มีปกติ จึงเป็นผู้มีศีล จึงจัดการกับกิเลสอย่างหยาบได้ สมาธิแปลว่าตั้งใจ ตั้งใจฟัง ตั้งใจเบิ่งตัวเฮาพี้เด้ บ่แม่นสมาธิไปนั่งหลับตา นั่งหมู่เฮ็ดหยังก็บ่ฮู้จักนั่น อันนั้นสมาธิแบบหนึ่ง อันนั้น สมาธิแปลว่าตั้งใจมั่น ทำการทำงาน พูดคิด นั่งอยู่นี่ตั้งใจเบิ่งใจเฮาพี้ ตั้งใจเบิ่งการเคลื่อนไหวเฮาพี้ บ่ไปเบิ่งผู้อื่น หมู่เฮ็ดหยังเห็นทันที นี่ ที่ว่าให้มันคือตาไก่ป่านี่ อย่างผมว่านี่ คันคือไก่ตาตูม ไก่ตาโลเด้อ โอ้ย มันก็ใส่บ่ได้ ปฏิบัติธรรมะบ่ก้าวหน้า เลิกละความชั่วทั้งหมด เปลี่ยนแปลงทั้งหมดปีนี้ เป็นอย่างไร พอดีฮู้จักอันนี้แล้วผมก็เลยรู้จักศีล ศีลบ่แม่นศีลห้าศีลแปด ผมฮู้จักอะ ผมเกิดสูตรขึ้นมา ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ ขันธ์คือที่ ผมบ่ฮู้จักแต่ก่อน หมู่มาหานี่ได้ว่า ขันธ์คือที่ ขันธ์คือรองรับ ขันธ์คือต่อสู้ ผมเข้าใจเหมือนกัน ขันธ์ดีตักน้ำได้กิน ขันธ์แตกตักน้ำบ่ได้กิน ขันธ์ดีตักเข้าไปใส่บาตรให้เจ้าหัวไอ้จวก ก็บ่น่าอยากกิน มันขันธ์สกปรกเด้ ตักน้ำก็บ่ได้กิน ขันธ์แตกอะ บัดนี้เฮาขันธ์ห้าเฮาเนี่ย ศีลขันธ์ สมาธิขันธ์ เรียกว่าขันธ์สามขันธ์สอง ที่ว่าอะไรว่าแล้วเรื่องหมู่นี้ ขันธ์ห้าบ่ตรงแล้วมันจิปฏิบัติธรรมะ มันจิก้าวหน้าได้อย่างไร มันต้องตรงนี่ คนน่ะ มันต้องเข้มแข็ง อย่างว่า เอากันเข้มแข็งปีนี้ หมู่เฮาอยู่เนี่ย ถ้าหากว่าฟังและปฏิบัติอย่างที่ผมว่า หลักพุทธศาสนานี่ มาทำความสว่างให้แก่โลก โลกจิบ่ดิ้นรน บ่สับสน บ่วุ่นวาย บ่เดือดร้อน อันนี้เฮามีแต่อยากไปประกาศ ธุดงค์บ่อนหั้น ธุดงค์เนี่ย ธุดงค์หมายถึงอันใด ได้นุ่งผ้าขาวบ่ ได้นุ่งผ้าเหลืองไปเป็นสิบเป็นซาวเป็นร้อยเป็นพันไป แล้วละบ่ฮู้จักละความชั่วนี่ มันจิแม่นไปธุดงค์ ธุดงค์แปลว่าขัดเกลา เพิ่นว่าซั่น ขัดเกลาความชั่ว ความชั่วมีอยู่ที่ใดในจิตในใจเฮานี่เอาออก บ่แม่นเอาออกดอก มันเห็น มันบ่เฮ็ด เพิ่นว่าเอิ้นกิเลสอันนั้นน่ะ มันบ่ดี เฮาเอาตัวสติ ตัวปัญญา ตัวสมาธิที่มาไว้กับเนื้อกับตัว การพูด การจา การทำ การคิด เฮาก็ได้อ่อนน้อมถ่อมตนลงมา เอาถ่อยตัวลงไป บ่แม่นปฏิบัติเอาชนะคนอื่นนี่ ปฏิบัติธรรมะนี่ เพิ่นว่านี่ เอาชนะคนอื่นน่ะ 100 ครั้ง 1,000 ครั้ง 10,000 ครั้ง 100,000 ครั้ง บ่มีประโยชน์เท่าเอาชนะตนทีเดียว การพูด 100 คำ 1,000 คำ 10,000 คำ 100,000 คำ ล้านคำก็ตาม สู้การกระทำความรู้สึกครั้งเดียวบ่ได้เนี่ย เพิ่นว่าจั่งซั้น แล้วเฮาจิเฮ็ดจั่งใด ไผสิมาให้เฮารู้ รู้ตัวเฮาอะ ผีให้เฮารู้ได้บ่ เทวดาให้เฮารู้ได้บ่ ก็ตัวเฮา แต่ว่ารู้ตัวเฮา มันเป็นจั่งซั้น เมื่อแยกสมถกรรมฐาน เมื่อมีศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ เรียบร้อยดีแล้ว ผมก็เลยรู้วิปัสสนาล้วนๆ บัดเดียวบัดนี้ วิปัสสนาล้วนๆ นั้น มีญาณปัญญาเป็นสูตรอันหนึ่งครับ จิตใจตั้งมั่นเพราะมีศีล ขันธ์ห้ามีศีลครับ หรือว่ารูปขันธ์มีศีล เวทนาขันธ์มีศีล สัญญาขันธ์มีศีล สังขารขันธ์มีศีล วิญญาณขันธ์มีศีล ที่ว่าจั่งใดก็ได้ มันเป็นเรื่องสมมุติ มันเป็นสูตรอันหนึ่ง เอามาขยายตัวออกมานี่ซื่อๆ นี่นะครับ มันเว้าหลายเลย ตัวจริงมันน้อยๆ ครับ ก็เลยรู้ว่าทำบาปด้วยกายเนี่ย เอากายไปฆ่าสัตว์ ลักทรัพย์ ไปทุจริต ตายแล้วไปตกนรกขุมใดว่าสิ ถ้าหากนรกมีอะ หรือว่าคำพูดนี่เนี่ย พูดผิดคิดผิด มันนี่ นี่พระสูตรพระวินัยครับ พูดผิด ออกมาแล้วบัดเนี่ย ตายไปแล้ว ไปตกนรกขุมใด คันนรกมี นานจักปีจักเดือน เนี่ย เข้าใจจั่งซั้น บัดนี้เรื่องหมู่นี้มันสร้างมาจากใจบัดนี้ ใจคิดผิด คิดทุจริต คิดบ่ตรงกับคำพูดคำสอนของพระพุทธเจ้า ตายไปแล้วไปตกนรก จักปีจักเดือน ถ้ามันมีจริง ถ้ามันบ่จริงไปไส มันฮู้จักแต่มันเห็นครับ นี่วิปัสสนาจึงว่ารู้แจ้งรู้จริง บัดนี้ทำบาปด้วยกายกระทำ วาจากระทำ ใจกระทำพร้อมกันเลยบัดนี้ ถ้าหากนรกมีจริง ตายไปแล้วไปตกนรกขุมใด นานจักปีจักเดือน ผมเข้าใจจั่งซั้น เพราะว่าผมบ่ฮู้เด้ครับ อันนี้แหละเป็นสูตรที่เราควรศึกษาและปฏิบัติให้รู้ ถ้าหากเราบ่รู้จั่งซี้แล้ว เต็มทีเป็นพระขี้ริ้วทีเดียว เป็นพระเสร็จเถ้า บวชมานี่เขาจะประโยชน์ของเขาน้อยที่สุด อานิสงส์การบวชนั้นเพิ่นว่า ต้องศึกษา ถ้าหากศึกษาหลักสูตรนักธรรมชั้นตรีชั้นโท เพิ่นก็ว่าเอิ้นอานิสงส์การเข้าพรรษา สำหรับทัพมิ่งควรปีนี้ต้องรู้ธรรมะอันนี้จึงเป็นอานิสงส์การเข้าพรรษา ถ้าหากบ่รู้อันนี้ก็แสดงว่าอานิสงส์การเข้าพรรษาเขาบ่มีแล้ว มันเป็น บัดนี้ในทางตรงกันข้าม มันทำบุญด้วยกาย ปากบ่เว้า ถ้าหากสวรรค์มีนิพพานมีจริง ตายไปแล้วไปเกิดอยู่สวรรค์ นานจักมื้อจักวันจักปีจักเดือน เข้าใจจั่งซี้ครับ บัดนี้ปากดี ว่าดี ว่าแต่ความสัตย์ความจริงนี่แหละ ให้คนฟัง ตายไปแล้วไปเกิดสวรรค์ ชั้นฟ้านิพพานมันจักปีจักเดือน ถ้ามีจริงนะ ถ้าบ่มีจริงไปไส เนี่ยมันฮู้จักจั่งซี้ บัดนี้ใจก็ดี คิดดี คิดแต่ดีให้ได้ไป ทำแต่ดี ตายไปแล้วไปเกิดสวรรค์ชั้นใด นานจักปีจักเดือน ฮู้จักจั่งซี้ เห็นจั่งซี้ครับ อันนี้เป็นสูตร สูตรหนึ่งของบุคคลผู้ที่รู้จริง จึงว่ารู้แจ้งเห็นจริงตามความเป็นจริง จึงว่ารู้ตามเห็นตาม เป็นสาวกพุทธะ เนี่ยเข้าใจไหมครับ บัดนี้กายกระทำดี พูดก็พูดดี ใจก็คิดได้ดี สามอันนี้พร้อมกันเลย ถ้าหากสวรรค์นิพพานมีเป็นอย่างไร ไปเกิดอยู่ไส เขาจะไปเสวยอยู่จักปีจักเดือน มันฮู้จักจั่งซี้ พอดีฮู้จักอันนี้คล้ายๆ คือฟิวส์ไฟฟ้านี่ครับ คันว่าแม่นมันสว่างอยู่ก็เหมือนว่าดับ คันว่ามันดับก็เหมือนกับเขาไปปิดให้มันสว่างนึง บีบปั๊บหนึ่งขาดหมดต้นโตพี่ครับ ให้ว่ามีดบาดเขาแต่ก่อนมันออกปากบาดครับ วันนี้เลือดมันกลับคืนเขาหมดทุกหยดทีเดียว บ่ออกปากบาด หดตัวเขาหมด มันเป็นอย่างนั้นครับ นี่ เป็นอยู่ประมาณจัก 5 นาทีผมเป็น เดินจงกรม ผมว่าผมพ้นดินขึ้นจากเมตรหนึ่งหรือ 2 เมตรพุ้นครับ ปาดโธ่ คนเนี่ย คำสอนน้อยๆ มันคมปานนี้เนาะ เพียงแต่ทำความรู้สึกตัวนี่ อานิสงส์มันมากปานนี้ นอกเหนือจากนี้ไปบ่มีแล้ว ก็เลยรู้จักกัน จืดหมดเนื้อหมดตัวคือสำลีแห้งๆ นี่ครับ เป็นอย่างนั้น เข้าป้อมันคือดักแด้นี่ครับ ทุกคนต้องเป็นจั่งซี้ ยกเว้นบ่ได้ จวนจะตายนี่แหละครับ แน่นอนที่สุด แต่ว่าคนบ่รู้จักอันนี้ก็ไปทางผิดเด้ครับบัดนี้ อันนี้ผมว่าเหมือนกับนักมวยครับ นักมวยนี่เขาเจ้าขึ้นเวทีแล้วโดดจัดลง เขาเจ้าว่าสนามมวยอยู่บนนู้น ย่างไปได้สบาย คนบ่รู้จักวิธี โดดลงเอาหัวลงก่อน คอหักตายซ้ำ นี่ มันเป็นซั่น ก็เลยรู้จัก อ๋อ นี่คำสอนของพระเจ้าทั้งหมดเลย 84,000 พระธรรมขันธ์นั้น บรรจุลงที่ตรงนี้ ถ้าหากเราเรียนลัดมาสู่สูตรสำเร็จอันนี้แล้ว แสดงว่าเขาได้เดินตามรอยของพระพุทธเจ้า ผมเข้าใจอย่างนั้น ผมจึงบ่เชื่อไผทั้งหมด เชื่อว่าของจริงมันมีในคนทุกคนยกเว้นบ่ได้เรื่องนี้ ผู้หญิงก็ต้องไปนี้ ผู้ชายก็ต้องไปนี้ พระเณรก็ต้องไปนี้ ถือศาสนาใดลัทธิใดก็ต้องไปนี้ เพราะทุกคนมันต้องตาย เนื้อหนังในโลกทุกคนต้องตาย ความตายมีจริงไหม หรือไม่มี เราบ่เห็น เราบ่รู้ เราเห็นแต่คนตายเน่าเข้าโลงนั้นแล้ว อันตัวตายจริงๆ เนี่ยเขาบ่เห็น นี่เพิ่นว่าตายเสียก่อนตายยังไม่มีลมหายใจ เพิ่นว่า เมื่อถึงที่สุดแล้วญาณย่อมมี เพิ่นว่า พิ่นตรัสไว้หนังสืออันธรรมวิจย เป็นหลักสูตรนักธรรมชั้นเอกครับ ผู้ที่เจริญสติปัฏฐานสี่อย่างถูกต้องว่าซั่น ให้ติดต่อกันเหมือนลูกโซ่ว่าซั่น อย่างนาน 7 ปี อย่างกลาง 7 เดือน อย่างเร็วที่สุดนับตั้งแต่ 1 วันถึง 7 วัน อานิสงส์ไม่ต้องพูดเลยว่าซั่น เพิ่นว่า หนึ่ง เป็นพระอรหันต์ว่าซั่น ถ้าหากวิตจากการเป็นพระอรหันต์แล้วต้องเป็นพระอนาคามีว่าซั่น แม่นบ่มหาว่าซั่น แน่นอนที่สุดว่าซั่น เพิ่นว่า แล้วเฮาเฮ็ดมานี่จักกี่ปีกี่เดือนมาแล้ว ให้ทานรักษาศีลมานี่จักกี่ปีกี่เดือนแล้ว มันบ่มีญาณมาบอกเฮาจั่งซี้ อันนี้แหละเป็นสูตร สูตรหนึ่งของบุคคลผู้ที่รู้ บ่แม่นเฮาจะไปเรียนลัดๆ อันนี้ครับ สำคัญให้รู้สึกตัวนี่แหละ ปีนี้มันต้องเอากันจั่งซี้เด้อครับ ผมคิดวางโครงการไว้แล้ว ปีนี้มันต้องทำกัดทับมิ่งควร ผู้ใดหากพอใจอยู่ จิฝึกเนื้อฝึกตัวก็นิมนต์เตรียมเนื้อเตรียมตัว ผมจิพยายามเข้ากุฏิทุกองค์ทีเดียว สิ่งของพยายามเก็บให้มันน้อยที่สุด เพราะจิปฏิบัติธรรมะ ฟื้นฟูจิตใจจริงๆ ถ้าหากผู้ใดบ่พอใจอยู่ บังคับหนีบเกินไปก็นิมนต์ไปได้ครับ บ่ห้าม บ่แม่นผมสิชักชวนมีหยังครับ ผมบอกมาแล้วตั้งแต่เมื่อวานนี้ บอกมาแต่เนิ่นๆ แม่นบ่หยังพอ บอกมาแต่เนิ่นๆ ปีนี้มันต้องเอาจริงเอาจัง ปีที่แล้วนี่ก็ผมบ่สบายแล้ว ปีนี้ก็บ่สบาย แต่ว่าหากว่า ผมสิพยายามทำ เพราะว่าเวลามันรัดกุม เวลามันน้อย มันหมดไป ถ้าหากเฮาบ่ตั้งใจสอนกันแล้ว สูตรอันนี้มันสิสูญหายไป มาขาดบ้านขาดตอนไป สูตรนี้ผมว่ามาเนี่ย เว้าตามที่ผมได้ประสบเหตุการณ์อันนี้มา จึงว่าเป็นคำสอนของพระพุทธเจ้าก็ว่าได้ เป็นคำสอนของผู้รู้ก็ว่าได้ รู้อย่างไม่รู้อันหนึ่ง รู้อย่างผู้รู้อันหนึ่ง รู้อย่างไม่รู้น่ะคือรู้ ที่จิตใจมันบ่รู้ จิตใจมันบ่รับรอง อันนั้นรู้อย่างไม่รู้ รู้อย่างผู้รู้ รู้แล้วจิตใจมันแน่นแฟ้นลงไปโลดเดียว ถึงเป็นตายก็ต้องเอาชีวิตเข้ารับรองมนุษย์ นี่เพิ่นว่ารู้อย่างผู้รู้ และประกาศความจริงต่อคนทุกคนได้ ไม่ผิดเลย เพราะว่าทุกคนมันเป็นจั่งซั้นเด้ เฮานั่งอยู่นี่จิมีหยังนี่ สบายอยู่ซื่อๆ นี่ แต่บางคนหากสบายซื่อๆ บ่ฮู้จักว่าจิตใจเจ้าของคิดหยัง ร่างกายเจ้าของนี่รูปอันนี้ เคลื่อนไหวโดยวิธีใดก็บ่รู้ อันนั้นก็รู้อย่างไม่รู้ สบายซื่อๆ อันรู้อย่างผู้รู้เนี่ย นั่งอยู่นี่ก็รู้ มันเคลื่อนไหวรู้โลด นี่เพิ่นว่ารู้อย่างผู้รู้ จิตใจมันคิดรู้ นี่รู้อย่างผู้รู้ รู้เท่ารู้ทัน รู้จักกัน รู้จักแก้ เพิ่นว่า รู้จักเอาชนะตัวได้ เพิ่นว่า คันรู้เอาชนะตัวบ่ได้ก็ โอ้ย ก็รู้อย่างผู้ไม่รู้อีกซึ่งแล้วบัดนี้ นี่ความรู้มันจึงมีสองรู้ รู้อย่างไม่รู้อันหนึ่ง รู้อย่างผู้รู้อันหนึ่ง จำให้มันดี ถ้าหากว่าเฮาปฏิบัติอย่างที่ทุกองค์แล้ว จำนวน 10 กว่ารูปอยู่เนี่ย แล้วก็แม่ออก พ่อออกก็หลายคน ถ้าหากเฮาฟื้นตัวจั่งซี้ได้แล้ว ได้ปีละคนผมก็พอใจแล้ว ออกมาช่วยกันทำงานด้านนี้ เดี๋ยวนี้มันมีแต่ปริมาณ คุณภาพมีน้อย จึงว่าช่วยกัน ถ้าหากผู้ใดอยู่นี่ ถ้าบ่อยู่นี่ก็บ่เป็นหยังครับ อยู่นี่ต้องช่วยจริงๆ ปีนี้ ผมจะออกสอบอารมณ์ ถ้าหากบ่จำเป็นนะครับ มื้อหนึ่งสองเทื่อ ตอนเช้ากับตอนเย็น ผมเคยทำมาแล้วแต่เมื่อเป็นโยม หมู่โยมอยู่นี่เนี่ยเคยทำกับผม คนรุ่นก่อนๆ พุ้น สมัยทีแรกผมมาสอน ผมเป็นโยม สอน หมู่เจ้าหัวพ่อเฒ่าเรือง หมู่แม่เฒ่าเรืองหลายคนแล้ว ยังบ่ตายอยู่นี่ ยังก็ยังมีป้าเรืองกับป้าหนอมกับแม่จันทร์ศรี นั้นตายไปหมดแล้ว เป็นอะไร ธรรมอันเนี้ย เด็กน้อยผมเคยสอนมาแล้วครับ อายุในเกณฑ์ 9 ปีถึง 13 ปีเนี่ย แต่เด็กน้อยเขาบ่มีอารมณ์มาก รู้ง่าย บ่เกินเดือนหนึ่ง มหาบัวทองนี่จักเดือนก่อนยังฮู้จัก ลูกคุณน่ะ มันมีอารมณ์ นี่มันเฮียน มันเฮียน มันไปติดอารมณ์ มันไปติดความฮู้ อันสูตรเฮียนมาพุ้น มันเป็นจั่งซั้น หมู่มหาบัวทองนี่แหละเป็นรุ่นแรกละ หมู่เนี่ย มาช่วยกันฟื้นอันนี้เนี่ย มันเป็นจั่งซั้น ก็เลยมีจังหวะ มีท่าทีขึ้นมา เฮามาเฮ็ดใส่อันจังหวะนี่ เพื่อปลุกคนผู้ที่บ่มีความรู้ บ่มีปัญญา ให้มันตื่นตัว ให้มันปลุกตัว อันเฮ็ดจังหวะพลิกมือขึ้น คว่ำมือลงเนี่ย อันสูตรที่ผมว่าเนี่ย อันนี้มันมีสติขึ้นมาแล้วมันเกิดปัญญา เกิดการเห็นแจ้ง ที่ว่าวิปัสสนา จึงว่ารู้แจ้ง รู้จริง รู้แล้วต่างเก่า ล่วงภาวะเดิม ต่างเก่าแท้ๆ บ่เคยรู้เด้แต่ก่อน จิตใจก็อ่อนน้อมถ่อมตนขึ้นมาโลด อยากให้คนฮู้นำ อยากให้คนฮู้แล้วไปป้อยไปด่า ไปเตะไปตีเขาเจ้าก็บ่แม่นอีก ตื่มลานั่นก็ได้ มันผิดอันนั้น มันประกอบด้วยโทสะ โมหะ โลภะ อันนั้น มันบ่ประกอบด้วยสติ สมาธิ ปัญญา มันเป็นมิจฉาทิฏฐิ อย่างทิฏฐิจึงแปลความเห็น เห็นผิดปฏิบัติมันก็ผิด เห็นถูกปฏิบัติมันก็ถูก เพิ่นหยังว่าไว้ พระพุทธเจ้าว่า สัตว์ทั้งหลาย คือเราตถาคต เนี่ย คือกันกับพระพุทธเจ้า สัตว์ทั้งหลายเหมือนเราตถาคต เนี่ย เหมือนกันกับพระพุทธเจ้า สัตว์ทั้งหลายเป็นตถาคต เนี่ย เป็นสาวกพุทธะ บ่แม่นเป็นพระพุทธเจ้า เพิ่นบอกจั่งซั้น แล้วเฮาบ่ได้เฮ็ดจั่งซั้น สัตว์ทั้งหลายบัดนี้ ตัวสุดท้ายเพิ่นว่า เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้แน่ คำนี้เป็นคำสำคัญที่สุด เรารู้เราเห็นเราเป็นเรามีคือพระพุทธเจ้าแล้วหรือยัง คันบ่รู้บ่เห็นบ่เป็นบ่มีคือพระพุทธเจ้าก็เป็นผ้าขี้ริ้วเท่านั้นแล้ว เป็นการหลอกลวงซั่นนะบ่ หลอกลวงผู้อื่นบ่พอ หลอกลวงตัวเองนี่ มันเป็นไง ผมฮู้จักแล้วยกมือไหว้ตัวเองนะ ตั้งแต่มื้อนั้นมา จั่งว่าไหว้ตัวเองก็มีจังหวะครับ ไหว้ตัวเองได้แท้ๆ ไหว้ผู้อื่นนึงก็เฮ็ดแต่รูปกายภายนอก ใจเฮาเห็นใจเฮาไหว้ตัวเฮาคือเด้ จั่งว่าทำดีพูดดีคิดดีจะเห็นพร้อมกัน จั่งว่าพระพุทธพระธรรมพระสงฆ์มีแล้วในคนทุกคนบ่ยกเว้นครับ ที่มาเตือนมื้อนี้ก็ ให้ว่ามื้อนี้เป็นมื้อเข้าพรรษาครับ เป็นวันศุกร์ แม่นบ่เนาะ ที่ 29 มื้อนี้เป็นมื้อเข้าพรรษา เวลาเย็น ทำวัตรเย็นแล้วก็เข้าพรรษากัน ผมก็สิเข้าพรรษาตอนเที่ยง ภาวนาต่อหมู่ เพราะผมสิลงกรุงเทพฯไปฉีดยาครับ พอคอนี่ก็ไข้ขึ้นมานี่ บวมต้นโตนี่ ต้องรักษาตัวไว้จักหน้อยครับ เพราะว่าฉีดยาแล้วผมจะรีบมาหาหมู่ มาพยายามควบคุมกันจริงๆ ทุกองค์ได้บ่มีพระเก่าบ่มีพระใหม่อยู่นี่ครับ ผมก็เป็นพระใหม่ หมู่เพิ่นก็เป็นพระใหม่ เฮาช่วยกันสร้างเกาะทับมิ่งขวดนี่ลองเบิ่ง ให้เป็นสถานที่ปฏิบัติธรรมะ ให้มันมั่นคงลองเบิ่ง คันถ้าหากเฮาบ่เฮ็ดแล้วก็บ่มั่นคงแล้ว เป็นจั่งใด ความมั่นคง ความถาวร ความแข็งแกร่ง อยู่ที่เฮาทำเอง อย่าไปเลาะแหละ การนุ่งเสื้อนุ่งผ้าเปลี่ยน การขบการฉันเปลี่ยน นิสัยดีต้องเปลี่ยน การไปบิณฑบาตคือกัน ต้องเปลี่ยน เปลี่ยนอย่างใด เปลี่ยนเอาคุณดีความงามไปให้ญาติโยมเห็น อย่าเอาความชั่วไปให้เขาเจ้าเห็น เลิกการซื้อหนังสือพิมพ์มาอ่าน ตั้งแต่มื้อนี้เป็นต้นไป ถ้าหากพระจีดลอ่านหนังสือพิมพ์ นิมนต์ไปโลด บ่ต้องอยู่นี่ เพราะหนังสือพิมพ์มันเป็นหนังสือเรื่องโลก อย่าเอาแต่ธรรมะล้วนๆเข้าไปทีเดียวปีนี้ พระเณรทุกองค์ครับ บอกไว้อย่างนี้ ได้ยินบ่ครับ คันได้ยินก็เลิก ถ้าหากพระจีดลเอาแต่เนาะ เอานิมนต์ไปโลดครับ มันจะมาทำลายอยู่นี่ เชื้อโรคอันนั้นมันบ่ดี คนบ่ดีอยู่ไสก็เดือดร้อน เป็นลักษณะที่ผมว่านี่ บ่แม่นเว้าขนาด บ่แม่นเว้ายกย่อง ดีทุกคน ของเพศนี้เฮาเลิกได้ เฮ็ดได้ เป็นจั่งซั้น เอาแหละ ที่ ที่ผมได้ให้ข้อคิดเป็นเครื่องเตือนจิตสะกิดใจมาตอนเช้า วันนี้ก็เห็นว่าสมควรแก่เวลาแล้ว ท้ายที่สุดนี้ ผมและพวกพระสงฆ์ทุกคนขออ้างอิงเอาคุณของพระพุทธเจ้า และพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และคุณของพระอรหันตสาวกพระสัมมาสัมพุทธเจ้ามาเตือนจิตสะกิดใจของพวกเรา